সালামে ফরমাইতরা, আমার ভাই অকল, আপনারা একজন মানুষ যদি আর দাঁড়াইন মিডিয়ার দ্বারা, তে আমার ওয়াজ নষ্ট করবা, বাদে জবাব আপনারা দিবা, কেউ দাঁড়াইবা না। যেলা থই দিছইন, থই দিছইন। আপনারা আগে আইলা না, আমি তো অলাউ পারমিশন দিছি না। এর বাদেও যদি পারমিশন ছাড়া আইছইন, তে আগে কানো আছলা? এখন উঠাউঠি করবা না, আমারে নষ্ট করবা, মানুষর ওয়াজ নষ্ট অইবো। আমি কুন মাতো আছলাম, কউক্কা চাই। আপনারা একজন মানষে কইবা, একজনে। সাগরর পারো। তো বেচারায় বইয়া কইছলা, "इस पार में ऐसा तो उधर कैसा लगेगा?" আমরা নেট দেখলে ভালা লাগে, লাগে, মায়া লাগে। তৌফিক দেও আমারে। অউ হবারও অন থাকি, ইন থাকি যদি ইলা মজা লাগের নেটো দেখলে, ক্যালেন্ডারো ছবিত দেখলে, তে নবীর সামনে, তুমার বাড়িঘরর সামনে গেলে না জানো কুন মজা লাগে। অখানউ কইতরা, মুই কান্দিছি, রোজা মাসর দিন আছিল, হজরর বাদে সেহরি উহরি খাইয়া তো গেছি গিয়া, যাওয়া লাগছে, বউত গেছি আমরা লগে। অনু জোশ উঠিছে না নি, আর বাদে আমি পড়ি গেছি তলে, পড়িয়া হাতড়িয়া হারছি সাগরে, বউত জাগা নিচে গিয়া। সাগরর যে ঢেউ, সাগরর যে মৌজ, আল্লাহু আকবার, ইটা কিতা কইতাম, ঢেউ আইছে আর ঢেউয়ে বাক্কা জাগা নিছে গি। ইন্ডিয়ার সীমা আছে, পিলার আছে, অনেক পোস্ট আছে, খুঁটা আছে, অতখান পর্যন্ত ইন্ডিয়ার সীমা। আমি তো আর কলিমা পড়ি লইছি মনে মনে, বলে আইজ আর শেষ, ইটা রোজা মাইয়া দিন বেশ একটা হামার। লগে আমার মানুষ এগু আছিল, বন্ধু এগু, হে অনো থাকে। ইগে কইছে, "গেছে খাল্লি বাল্লি, আলিয়া মত আইজার ঘুরি আইতো নায়।" ভাই, আপনারা যারা মুম্বাইত গেছো, আরব গেছো, জিদ্দাত গেছো, সাগরর মৌজ যে ঢেউ যে গুইতা ছোট-মোটো নায়, পাহাড়র লাখান নায়। আল্লাহ তাআলায় আরো ঢেউ লগে আনিয়া দিছইন না, তো আমি কইতাম এদিন আর শেষ, ফিনিশ। বুঝছইন নি? অউ বছর ডিসেম্বর মাসো হি বেটা বাদে তার গেল না গেল জানি না, মোরে রব্বুল আলামিনে পকেটো 10 টাকার নোট এগু আছিল, অউ আল্লাহ তাআলায় মায়া করি লইছইন, তান বাড়িত ডাকি লইছইন। কউক্কা সুবহানাল্লাহ। খুব আগে গিরো সহিত গাইছি, ইফতার উফতার হনু করছি, সারাদিন আইছি না, ইটা এশার উশার বাদে আইছি, আল্লাহর গেছে যেতা কওয়া লাগে কইছি। অউ বছররউ লাস্টে ডিসেম্বরর 11 তারিখ না 10 তারিখ আল্লাহ দিয়ে, ই সময় 10 টাকার মালিক আমি। কিলা নিছইন তাইন জানইন আর আমি জানি, আল্লায় নিছইন। ও ভাই অকল, ও বুজুর্গ অকল, নবীজি ড্রাইভার অইবা। আমরা মোহাম্মদী ময়না অকল মাদ্রাসারে মায়া করনেওয়ালা, মাদ্রাসার বাইচ্চাইন দেনেওয়ালা, বাইচ্চাইন্তরে মহব্বত করনেওয়ালা, আর খাস করি কুরআনর অনুষ্ঠানগুলা। কেন কুরআনর অনুষ্ঠান নাই, সামনে প্রতিষ্ঠান নাই, দাইমি। আল্লাহু আকবার, আল্লাহু আকবার। ফায়দার কিতা কইমু আমি, 2 ঘন্টায়ও শেষ অইতো নায়। সব থাকি বড় ফায়দা, কোরআনে করিমর অনুষ্ঠানো বইলে ফায়দার তো সীমা নাই। একটা ফায়দা অন্তত আমি কই, কইতাম নি? বওয়ার লগে লগে জীবনর বিগত সারা গুনা ডিলেট অইয়া আল্লায় মাফ করি দিলাইন। আর লাগে নি কুনটা? আর লাগে নি বা কও চাই? আর দরকার নাই। আরে বওয়ার লগে লগে এই মতো মজলিসো, মাদ্রাসার সামনে হোক, মসজিদর সামনে হোক, আর ঈদগার সামনে হোক, আর নদীর মাঠো হোক, আর বন্দ হোক, আল্লারে পাইবার লাগি কোরআনর আয়োজন করা, অনুষ্ঠান করা, প্রতিষ্ঠানর সামনে হোক, আর আগে কইছি, এমনে অনুষ্ঠান করা হোক, যুবক অকলে করছইন, আল্লাহ, আল্লাহর রসুলর কথা কয়। এই মতো মজলিসো বওয়ার লগে লগে, লগে লগে জীবনর বিগত সারা গুনা আল্লায় মাফ করি দিলাইন। আর আল্লাহ তাআলায় ফরিস্তারে কইন, "ও ডাইন কান্দর ফরিস্তা, তুমি লেখো, আমার বন্দায় নেকি অউ পরিমাণ করছে, যে পরিমাণ তার গুনারে ডিলেট করিয়া দিছো, তা দিছো, এর থাকি বেশি হে নেকি করিলাইছে খালি বওয়ার লগে লগে। হয়তো একবার খালি বিসমিল্লাহ কইয়া বইছি, কিন্তু শ শ বছরর নফল ইবাদতর সওয়াব আল্লায় লগে লগে নামায়ে আমলো ডাউনলোড করাইয়া অ্যাকাউন্ট ফুল করি দিলাইন।" কউক্কা সুবহানাল্লাহ। অউ শাইরে কইতরা, আল্লাহ আল্লাহ, আল্লাহ আল্লাহ, کیا مزیدار نام ہے، اللہ اللہ عاشقوں کا کام ہے۔ আল্লায় অউ অত বড় এক মুখ বানাইন, খুশিয়ে, রাইত একটা টাইমে আইয়া। আমি নবীজির রিয়াজুল জান্নাহ, আল্লাহর রসুলর মিম্বর যে, এখনো মিম্বর আছে, কিয়ামত পর্যন্ত থাকবো, হউ মিম্বরউ। হয়তো উপরে থুড়া মার্বেল পাত্থর উত্থর টাইলস করা অইছে, হউ মিম্বর নবীজির জমা, হউ মিম্বরও। আর নবীজি যেন ঘুমো, বেটি মানুষ যেগে পড়িছিল শের, অউ এর মাঝখানর জাগা, ইখানর নাম রিয়াজুল জান্নাহ, আমরা জানি। ইখান জানইন নি, ইখানর কাহানি? জন্নতর সব থাকি বড় আলা মুকাম যেখান জন্নতুল ফিরদৌস, নবীজিরে আল্লায় দান করবা মকামে মাহমুদর জরিয়ায়। অউ অখানর এক টুকরা নবীজি যেন মদফুন ও মসকুন। ই বেটি মানষে শের পড়িছিল গিয়া মাথা মুবারকর সামনে উবাইয়া, "নফসিল ফিদা লে কবরিন আনতা সাকিনুহু ইয়া রাসূলুল্লাহ।" লম্বা ঘটনা। আল্লার রসুল যেন ঘুমো, নবীজির পিঠ মুবারক, জিসিম মুবারক যেন লাগায়, আর মিম্বরর মাঝখান, ইখান জন্নতুল ফিরদৌসর লগে কিয়ামতর দিন এড অইবো, শেয়ার অইবো, একত্রিত অইয়া ইখান জন্নতুল ফিরদৌসর টুকরা। কউক্কা সুবহানাল্লাহ। সাবধান, হুঁশিয়ার, যেরা মদিনা যাইবায় বেয়াদবি করিও না। আর অন্তত ইন থাকি আইয়া আর জীবনে অইন্য কুনু জাত ফাউলগিরি না। বুলে, আল্লায় যখন জন্নতুল ফিরদৌসো আমারে নিয়া কপাল লাগাইয়া সইজদা করাই দিছইন, আর নিজরে নিজে জিজ্ঞাসা করিও, যাতা মারিও, প্রশ্ন করিও, বুলে, "ওবা, তুমি তো অউ বন্দা, লক্ষ কোটি কোটি টেকা বেটাইন্তর আছে, যাইতা পারবা না। তুমি তো গেছো গি, আর নবীজি যেন ঘুমো, অনু রিয়াজুল জান্নাত নমাজ দুই চার রাকাত পড়ছো, আর তুমি ই নবীর বিরুদ্ধে অন্তত কুনুদিনও বিরুদ্ধেও না।" ইন থাকি আইয়া দেখা যায়, বউত কয়েকবার হজ উমরা করি আইয়া ঘুরি ফিরি আবার জাগাত। অর্থাৎ তান ইতা কুন্তা অইছে না, এলা অইছে না। তাইন হজরত আয়ারাম, জায়ারাম, গায়ারাম। অউ আইছইন আর গেছে। আল্লার গেছে কান্দউক্কা, মাঙ্গউক্কা, আল্লায় যেরারে নিছইন বারবার নিতা আল্লার রেজা মোতাবিক, আর যেরা গেছইন না অন্তত তান হবিবর বাড়িঘর, আর আল্লার বাড়িঘর না দেখাইয়া মউত করউক্কা না, করউক্কা না, কউক্কা আল্লাহুম্মা আমিন। আপনারা আধা মিনিটে এখান জবাব হকলে দিবা, আমরার জাহান্নাম দুজখর সিট আমরার লাগেনি? দুজখর সিট লাগেনি, চাইনি আমরা? ক্যান্সেল, কউক্কা ক্যান্সেল, ক্যান্সেল। ইতা আমরা পারতাম না। আন্তাজি বন্দো থাকি থুড়া কাম কাজ করি আইয়া গরম ঝাড়তাম পারি না। পানি দেওরে, এসি দেওরে, বরফ দেওরে, ফাঁকা আনোরে, আর ওটা কিলা ঝাড়মু? আমরার জন্নতর সিট লাগে, কউক্কা আমিন। আল্লায় কইতরা, আমিও তুমরার লাগি হুনো, আমার নামও আল্লাহ রহমান। আমি ইচ্ছা করি লক্ষ লক্ষ, কোটি কোটি, মিলিয়ন মিলিয়ন, আরব আরব রুহ থাকি তুমরার লাগিয়া, তুমরা মাঙ্গিছো না, খুজিছো না। আমি ইমান জেসে নিয়ামত, ইসলাম জেসে দৌলত, আর নবীজির উম্মত, তুমরা মাঙ্গিয়া নায় রে, আমি যাচিয়া তুমরারে ইমান ইসলাম দি দিছি। গাইবর উপরে ইমান আনছো, আমি ওয়াদা করলাম, তুমরা মাত্র এক আমল, যদি মাত্র একটা আমল, কয়টা? এক আমল করিলাও, আমি আল্লায় তুমরা দুনিয়াত থাকতে জান্নাত জেসে সিট, ওকে, কনফার্ম রিজার্ভেশন করিয়া দিমু, আর কুন্তা লাগেনি? আল্লায় কইতরা তুমরা এক আমল করিলাও। এই আমলটা কইতাম নি? 2000 টেকা নগদ লাগবো দুইজনে। বক্কা ওয়াজ করি করি সব বেকার অই যার। 2000 টেকা বার করো, আঞ্জন মাঞ্জন চা খাই, আর এর বাদে আল্লার এশকে আল্লাহ, এশকে রসুল, এশকে আদম খাকি। এখন যদি অন্য কুনু, আল্লায় না করউক, আপনারারে কইয়ার না, গায়িকা গান যেতায় গাইন, ওতারে দেখছি পয়সা দেইন। আল্লাহ, আল্লার রসুলর প্রেমর মহব্বতর আল্লাহ খুশ অইন, নবী খুশ অইন, ইনু যদি কও, তুড়াতুড়ি দেও, কইবা আমি হামুকুদ্দিন, আমি আর নাই। বাদে বাকি আমি হজরত নগদুদ্দিন সাব জিন্দাবাদ। আইছে নি? মাশাআল্লাহ। আল্লাহ, আমার ভাই অকল, আমার বুজুর্গ অকল, ওবা হুনো, ইনু মাদ্রাসা আছে না নি? ইটা বাদে মাতিমু। ইগু আমারে দিলায় না, সংগঠনে না, না মাদ্রাসার, ওগু উল্লেখ করো। টান দিয়া আমি হেরান অইয়া। না, ওগু আমার উপরে ছাড়ি দেও। বুলে, আপনে যেটা করইন করউক্কা। ওলাউ থাকো। আমার উপরে ছাড়ি দেও। ভালা অইবো, যাও। আরো 1000 কে দিতায় দেও। আরো কে দিতায় 1000, জলদি দেও। ও আইজ পরীক্ষা অইতো আল্লার লগর মহব্বতটা বেশি না দুনিয়ার লগে মহব্বত? আরো একজনে 1000 এগু দিলাও। আপনে দিবা 1000। মাশাআল্লাহ। নারে তকবীর। ইমারতর ইগু কুন দেশো? ই 5 টেকায় কত? 100। আচ্ছা, মাশাআল্লাহ। 500 টেকা আমার ভাইয়ে দিছইন। মর্দে মুজাহিদ বনো, আল্লাহু আকবার। ইগুন ইন্ডিয়ান অইলে তো আমারে দিলাইতা, ইগুন তো। আরো 100 আছে। বস, এখন বন্ধ করবার নাই, ওয়াজর মৌজু দিব। শাবাশ, আল্লাহ, ওয়া আরহামার রাহিমিন, ওই যে আমি ওয়াজো কই, শাবাশ বেটা আব্বাস। নারে তকবীর। আল্লাহ, নবীজির চাচাজির মসজিদ, তাইফর জমিনো যেখান, হযরতে আব্দুল্লাহ ইবনে আব্বাস, আল্লাহ, ও নবীজির চাচাজির লগে হাশর করিও, বেহেস্তো রাখিও, কও আমিন। মাত হুনো, আমি কুন মাতো আছলাম মনো আছে তো? কুন মাতো আছলাম?